އިނގިރޭސިން އައްޑޫގަ. އައްސަލާމު ޢަލައިކުމް. ދިވެހިންގެ ފަޚުރުވެރި މިނިވަންދުވަހުގެ އުފާވެރި ތަހުނިޔާ ފަށްފަށްކޮށް ތިޔަ ލޮބުވެތި އެހުންތެރިންގެ އަރިހަށް ފޮނުވަން. އަޅުގަނޑު މީ އަލީ ރާޒީ. ދިވެހިން ފަޚުރުވެރިކަމާއެކު ފާހަގަކުރާ މި މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކުރަނީ މާޒީގެ ހަނދާންތަކެއް އާކޮށްލުމަށް. މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ތިބޭފުޅުންނާއެކު މި ދަތުރުކޮށްލަނީ 1950ގެ އަހަރުތަކުގެ ތެރެއަށް. ދުނިޔޭގެ ޗާޓުގަ ތިކިތަކެއްހެން ފެންނަން އޮތް ދިވެހިރާއްޖެއަކީ އަބަދުވެސް ހަމަހިމޭންކަމާ މިނިވަންކަމާއެކު އުޅެން ލޯބިކުރާ ބަޔަކު ދިރިއުޅުނު ތަނެއް. ބިން ކިތަންމެ ކުޑަޔަސް، އާބާދީ އަދި ކިތަންމެ މަދަސް، އަމިއްލަ ވެރިކަމެއް ކުރާ އަމިއްލަ ވަންތަ ގައުމެއް. މީލާދީ 1939 ވަނަ އަހަރުން 1945 ވަނަ އަހަރަށް ކުރެވުނު ދުނިޔޭގެ ދެވަނަ ބޮޑު ހަނގުރާމައިގަ އިންޑިއާ ކަނޑުގެ އެތެރެވަރީގަ އިނގިރޭސިން ކުރި ހަނގުރާމައިގަ އެމީހުންގެ ރާޑަރަށް ދިވެހިރާއްޖެ އެރި. ހަނގުރާމައިގަ އެމީހުންގެ މަރުކަޒުތަކެއް ގާއިމް ކުރުމުގެ ނިޔަތުގަ. 1939ގަ މި ހަނގުރާމަ ފެށިގެން އައިސް އިނގިރޭސިންނަށް މިދެންނެވި ކަންތައްތައް ރިއަލައިޒް ވުމާ އެކު، އެމީހުން މި ވަރަށް ގިނަ ކަންތައްތައް ކުރަމުން ދިޔަ ތައްޔާރުވުމުގެ ގޮތުން. އެގޮތުން އެއްކަމަކީ، އިންޑިއާ ކަނޑުގެ މިދެންނެވި ރޫޓް ހިމާޔަތް ކުރުމަށްޓަކާ ދިވެހިރާއްޖޭގަ ގާއިމުވުން. ހަމައެކަނި ދިވެހިރާއްޖެއެއް ނޫން، ސިލޯންގެ އެ ދުވަސްވަރު ސިލޯނަކީ އިނގިރޭސިންގެ ކޮލޮނީއެއް. ސިލޯންގެ ޓްރިންކޮމަލީއަކީ އިނގިރޭސި ނޭވަލް ވަރަށް ބޮޑު މަރުކަޒެއް. ސިންގަޕޫރަކީ ވެސް އިނގިރޭސި ނޭވަލް ވަރަށް ބޮޑު މަރުކަޒެއް. އެހެންނަމަވެސް ޖަޕާން މީހުން ސިންގަޕޫރު ދުވަސްކޮޅަކުން ހިފައިފި. މެލޭޝިޔާ ހިފައިފި، ބަރުމާ ހިފައިފި، މިހާރުގެ މިޔަންމާ ދަންނަވާ ކަމަށް ވެއްޖެއްޔާ. އިންޑޮނޭޝިޔާގެ ބޮޑު ބައެއް ވެސް އޮތީ ހިފާފަ. އެހެންވީމަ، ދެކުނު އޭޝިޔާގެ މިދެންނެވި ސަރަހައްދުތައް ގެއްލުމާ ގުޅިގެން އިނގިރޭސިންނަށް ވަރަށް ބޮޑަށް ވިސްނުނު އެމީހުންގެ ޓްރޭޑް ރޫޓްތަކަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަތުވެދާނެކަން. އެހެންވީމަ، ކޮންމެ ގޮތެއް ހަދާފަވެސް، ކޮންމެ އަގެއް ދައްކައިގެން ވެސް، މިދެންނެވި ދަތުރުފަތުރުގެ މި މަގު ރައްކާތެރިކުރުމަށްޓަކާ މަސައްކަތް ކުރަން ދިވެހިރާއްޖެ އެމީހުންގެ ރާޑަރަށް ވަރަށް މުހިންމު ކަމާއެކު މި އެރީ. އެންމެ ދެކުނު އައްޑުއަތޮޅުގަ ތިބި އިރު ހަމައެކަނި ގަމަކުއެއް ނޫން ތިބީކީ. އެނގިވަޑައިގަންނަވާނެ އެމީހުން އެ މަސައްކަތް އެ ކުރީ ރާއްޖޭގެ އެންމެ އުތުރާ ރާއްޖޭގެ އެންމެ ދެކުނުގަ ތިބެގެން. މާނަޔަކީ ސްޓްރެޓެޖިކަލީ މި ރާއްޖޭގެ އެންމެ މުހިންމު ދެ ކޮޅު. އައްޑުއަތޮޅުގެ އެ ތިބި ތިބުމުގަ ހަމައެކަނި ގަމުގައެއް ނޫން ތިބީކީ. މައިގަނޑު މަރުކަޒު ހުރީ ޕޯޓް ޓީ ކިޔަނީ. އެމީހުންގެ އެ އޮޕަރޭޝަނުގެ ނަމަކީ، ކޯޑް ނަމަކީ ޕޯޓް ޓީ. އެ ޕޯޓް ޓީގެ މައިގަނޑު މަރުކަޒު ގަމުގަ ހުރިކަމުގަ ވިޔަސް އިނގިރޭސިން އެ ދުވަސްވަރު ތިބީކީ ހަމައެކަނި ގަމަކުއެއް ނޫން. މި މީދޫން އަނެއް މާއެޅެ ކިޔުނު ސަރަހައްދުގަ ތިބޭ އަތޮޅުގެ އެންމެ އިރު އުތުރު ކަން. އަނެއްކޮޅުން ހިތަދޫ ކޯއްޓޭ ކިޔުނު ސަރަހައްދުގަ ތިބި އެއީ އައްޑުއަތޮޅުގެ އެންމެ ހުޅަނގު އުތުރު ކަން. ވިލިގިލީގަ ތިބި އެއީ އެންމެ ދެކުނު ކޮޅު ކަމުގައި ވެސް ތިބި. އިނގޭތޯ؟ އަދި މަރަދޫން ވެމްބަރފިޝް ކިޔުނު ސަރަހައްދުގަ ތިބި އެއީ އައްޑުއަތޮޅުގެ ހުޅަނގު ބިތުން ގާތްގަނޑަކަށް މެދު. އެހެންވީމަ އައްޑުއަތޮޅުގެ ވަރަށް ގިނަ ތަންތަނުގަ އެމީހުން މަރުކަޒު ހަދައިގެން ތިބި. ދިފާއީ މިދެންނެވި މަރުކަޒެއް ގޮތުގަ ބޮޑު ބަޑި ބަހައްޓައިގެން އެއީ މަނަވަރަކުން ކަމުގަވެސް ކަނޑުމަގުން ވިޔަސް އަދި ވައިގެ މަގުން ވިޔަސް ހަމަލާއެއް އަތުވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ މިދެންނެވި އެ ކަންތައްތައް ކުރުމަށްޓަކާ. ދިވެހި ތާރީޚު ދިރާސާ ކުރައްވާ އައްޑުއަތޮޅުގެ ދަރިއެއް ކަމުގައިވާ އިމާދު ލަތީފް. ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ތެރޭގަ އިނގިރޭސީން އައްޑުއަތޮޅާމެދު އުފެދިފައިވާ ޝައުގުވެރިކަން އެކި ސިފަ ސިފައިގަ ދިވެހި ސަރުކާރަށް ހުށަހަޅަމުން ދިޔަ. އެ ދުވަސްވަރު ދިވެހިރާއްޖެ ވަނީ އިނގިރޭސީންގެ ހިމާޔަތުގެ ދަށުގައި ކަމުން، ދިވެހި ސަރުކާރަށް ވެސް މަޖުބޫރުވީ އިނގިރޭސީންގެ އަޑުއަހާ އެ އަޑަށް ރަނގަޅު ގޮތްތަކެއް ހަދައިދޭން. މީލާދީން 1955 ވަނަ އަހަރުގެ ނޮވެމްބަރު 25 ވަނަ ދުވަހަކީ އައްޑުއަތޮޅުގަ ވައިގެ މަރުކަޒެއް ހަދައިގެން ގާއިމްވެ ތިބުމުގެ ނިޔަތުގަ އެކަމަށް ބޭނުންވާ ސަރވޭ ކުރުމަށް އިނގިރޭސި ރޯޔަލް އެއާފޯސްގެ 13 މީހުންގެ މައްޗަށް އެކުލެވޭ ޓީމެއް އައްޑުއަށް އައިސް ފޭބި ދުވަސް. ދެވަނަ ފަހަރަށް އިނގިރޭސީން އައްޑުއަތޮޅަށް އައުމަށް ފޮށިތައްމަތި ބަނދެ ތައްޔާރުވި. ދެން 45ގަ ހަނގުރާމަ ނިމުމާ ގުޅިގެން އެމީހުން ފައިބައިގެން ދިޔައީ. އެތަން ފައިބައިގެން ދިޔުމަށް ފަހުގަ އެތަން އާރިފުން އައިސް އަނެއްކާވެސް 1950ގެ އަހަރުތަކުގެ ފަހުކޮޅުގެ ތެރޭގަ އިނގިރޭސިން ބޭނުން ވެއްޖެ އައްޑުއަތޮޅު ދެކުނުގަ، ރާއްޖޭގެ އެންމެ ދެކުނުގަ އައްޑުއަތޮޅު މި މުހިންމުވަނީ ރާއްޖޭގެ މި ދެކުނަށްވާތީ. އިނގޭތޯ؟ ކުރިން ދެންނެވިހެން މި ޓްރޭޑް ރޫޓެއްގެ، އިންޑިއާގެ މި ކަނޑުގެ މި ދަތުރުފަތުރު ކުރާ ލޭނުގެ ވަރަށް މުހިންމު ހިސާބެއްގަ އޮންނަ ތަނަކަށް ވާތީވެ. ކޮންމެ އައްޑޫ އަތޮޅު އެ އައްޑޫ ކިޔާތީ ކިޔަން. އިނގޭތޯ؟ މި ސްޓްރެޓެޖިކަލީ މި އޮންނަ ލޮކޭޝަން މި މުހިންމު ވަނީ. އެހެމަ ގަމުގަ ސްޓޭޖިން ޕޯސްޓެއް ގާއިމް ކުރަން ބޭނުންވީ. ވެގެން، އޭރުވެސް ދިވެހިރާއްޖެ ފުރިހަމަ މިނިވަންކަމެއް ނުލިބޭ، އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށުގަ އޮތީ. އެހެންވީމަ އޭރު ދިވެހިރާއްޖޭގެ ބޮޑުވަޒީރުކަން ހުންނެވި އިބްރާހިމް ފާމްލިދެރި ކިލެގެފާނަށް އިނގިރޭސި ސަރުކާރާ މަޝްވަރާ ކޮށްގެން 100 އަހަރު ދުވަހުގެ މުއްދަތަކަށް ވަރަށް ކުޑަ ކުއްޔަކަށް އިނގިރޭސިންނަށް ގަން ކުއްޔަށް ދިނުމުގެ އެއްބަސްވުމެއްގަ ސޮއިކުރެވުނީ. އެކަންތައްތައް ވެގެން ދިޔައީ އިބްރާހިމް ފާމްލިދެރި ކިލެގެފާނުގެ ބޮޑުވަޒީރުކަން ނިމި، ދިވެހިރާއްޖޭގެ ވެރިކަން ބަދަލުވުން މެދުވެރި ސަބަބެއްކަމުގަ. ދިވެހިރާއްޖޭގެ ޕާލިމެންޓެއް އޭރު އޮތް. އެ ޕާލިމެންޓުގަ ވަރަށް ބޮޑަށް އެކަމާ ދޭތެރޭ ވާހަކަ ދެއްކި އިބްރާހިމް ފާމްލިދެރި ކިލެގެފާނުގެ އެ ނިންމެވުން ބަލާ ނުގަންނަ ކަހަލަ ރޫހެއްގަ އެންމެ ފަހުން ބޮޑުވަޒީރުކަން ބަދަލުވި، ބޮޑުވަޒީރުކަން ވަޑައިގެންނެވި އިބްރާހިމް ނާސިރު ވެލާނާގެ. އިބްރާހިމް ނާސިރު އެކަމާ ދެކޮޅު ހެއްދެވި. މާނައަކީ އިނގިރޭސިންނަށް އެ ލީސް އެގްރީމެންޓް 100 އަހަރަށް ކުއްޔަށް ދިނުމުގެ. މުޅިން ސީދާ ފައިބާކަށް ނޫން. އެހެންނަމަވެސް އެ އެގްރީމެންޓުގަ ދިވެހި ދައުލަތަށް ދޭންޖެހޭ ކުލި ބޮޑުކުރުމާ، މުއްދަތު 50 އަހަރަށް ކުޑަކުރުމާ އެކަހަލަ ކަންތައްތައް ހިމެނިގެން ދިޔަ. އެ ކަންތައްތައް ކުރެވުނު. ކޮންމެއަކަސް އެންމެ ފުރަތަމަ ދުވަސްކޮޅުގެ ތެރޭގަ މި ދިޔަ ކަންތައްތަކެއް އެއީ، އިނގިރޭސިން ވެސް އޭރު ކޮންމެހެން ހަދާފަ ސްޓޭޖިން ޕޯސްޓް ގާއިމް ކުރުމުގެ ވިސްނުމުގަ އޮތީ. އޭރު ކޮސްޓޭމް ނަމަކަށް ކިޔުނު ކުންފުންޏަކާ ހަވާލުކޮށްގެން ރަންވޭ ހެދުމާ، މި ހައުސިން ޔުނިޓްތައް އެޅުމާ، މާނައަކީ މިދެންނެވި ބެރެކް، ސިފައިން ތިބުމުގެ މި އެކޮމޮޑޭޝަން ބްލޮކްތަކާ މި ކަންތައްތައް ދެން އިންފްރާސްޓްރަކްޗަރ ޑިވެލޮޕް ކުރުމުގެ މަސައްކަތް ދިޔަ ސިފައިންގެ މަރުކަޒަކަށް ބޭނުންވާ. އެ ވަރަށް ބޮޑު ބައެއް އޮތީ އެކަން ދިވެހި ސަރުކާރާ މައްސަލަ ޖެހުނު ނިމިފަ. އެހެންވީމަ އިނގިރޭސިން މި އެކަމާ ގުޅިގެން ބޭނުންވީ ކޮންމެ ގޮތެއް ހަދާފަވެސް އެ ކުރިއަށް ގެންދަން. ދެން ދިވެހިރާއްޖެއަކީ އިނގިރޭސި ދައުލަތާ ބަލާއިރު ނިކަމެތި ދައުލަތެއް ވީމަ ދެން ބޭނުން އެއްޗެއް ހަދާލާނެ ކަމަށް އެކަހަލަ ގޮތަކަށް އެކަންތައް ދިޔައީ. ތާރީޚު ދިރާސާ ކުރައްވާ ބޭފުޅެއް ކަމަށްވާ އިމާދު ލަތީފް އެ ހާމަކޮށްދެއްވަނީ ތާރީޚުގަ ލިޔެފައިވާ ހިތި ހަގީގަތް. އައްޑު އަތޮޅުގަ އެ ވަގުތު ދެވަނަޔަށް އެންމެ އާބާދީ ބޮޑު، އަދި ބިމުގެ ގޮތުން އެންމެ ތަނަވަސް ގަމުން މީހުން ބާލާ، އެރަށުގަ އިނގިރޭސި ސިފައިންގެ ވައިގެ މަރުކަޒެއް ގާއިމް ކުރުމުގެ ހުއްދަ ދިވެހި ސަރުކާރުން ދިން. އައްޑު އަތޮޅު މީހުންނަށް ގަމަކީ ވަރަށް މުހިއްމު ރަށެއް. އަތޮޅުގެ ރަށްތަކުގެ ތެރެއިން ބިންގަނޑު އެންމެ މުއްސަނދި ރަށަކީ އެރަށް ކަމަށް އަތޮޅުގެ އެންމެން ވެސް ހެކިވޭ. ގަން ވާގޮތަކީ އެއީ ވަރަށް ގޮވާން ހައްދާ ރަށެއް އިނގޭތަ؟ ދެން އެތާ އޮންނާނެ ގަމުގެ ހާއްސަ އަލައެއް އިންނާނެ. މި ފުރައްދެ އަލަ ކިޔާ އަލަ. އެ އަލަ ވަކި ސަރަހައްދެއްގަ ހެދޭ އަލަ ވަރަށް ހާއްސަ އެއްޗެއް. ވަރަށް މީރުވާނެ. ވަރަށް ބުނާނެ ވެސް ބަތް ހިންނަ ހީވަނީ ވެސް ކައްކާ ކާންފަށި. ރަތްތިރި އަލަ ކިޔާނީ އިނގޭތަ؟ އެ ހިސާބުން ކިޔާނީ ރަތްތިރި. ދެން ރަތްތިރި އަލަ އެއީ. ދެން އެގޮތަށް ދަނޑުވެރިކަމުގެ ގޮތުން އޮޅުއުޅެން ނުހުންނޭ. އެހެންނަމަވެސް ވަރަށް އަނބުކެޔޮ ގަހާ، އެ ބާވަތުގެ ދަނޑުވެރިކަން ކޮށްގެން ވަރަށް މަސައްކަތްކުރާ ބައެއް ތަނެއް އެތަ ގަމަކީ އެތަ. އައްޑޫ ސިޓީ ހިތަދޫ މިނާ، އުމުރުން 73 އަހަރުގެ އަބްދުﷲ ސައީދު. އަސްލުގަ ގަމަކީ އައްޑުއަތޮޅު ބްރެޑް ބާސްކެޓް ފަރަންޖީ ބަހުން ދަންނަވާ ކަމަށް ވެއްޖެއްޔާ. އިނގޭތޯ؟ ދަނޑުވެރިކަމުގެ ވަރަށް މުހިއްމު ރަށެއް. އެހެން އައްޑުއަތޮޅުގެ ރައްޔިތުންނަށް ކައިގެން ބޮއެގެން އުޅެވޭނެ ގަމުގަ އިންދާ ފަލަމަޑީގެ ބާވަތްތަކުން އެކަނިވެސް. އެހެންވީމަ އެ ވަރަށް މުހިއްމު ރަށެއް އެއީ. އެހެންވީމަ ދުރު ތަނެއްގަ ތަންކޮޅެއްގަ ނުތިބޭނެ ނޫންތޯ ގަމު ރައްޔިތުން ވެސް. ދިވެހި ތާރީޚު ދިރާސާ ކުރައްވާ ބޭފުޅެއް ކަމަށްވާ އިމާދު ލަތީފް. އައްޑުއަތޮޅު ގަމުގަ ވައިގެ މަރުކަޒެއް ގާއިމް ކުރެވިގެން ދިޔައިރު، އެ ރަށް ތައްޔާރު ކުރެވިފާވަނީ ރާއްޖޭގަ އެފަދަ އަގުބޮޑު ރަށެއް ނެތް ފެންވަރަށް. މިކަމަށް ހެކިދެނީ، އައްޑުއަތޮޅުގަ އޭރު ތިބި އިނގިރޭސީންގެ ދިރިއުޅުމަށް ބިނާކޮށް، އިނގިރޭސި ބަހުން ތައްޔާރުކޮށްފާވާ ވީޑިއޯ ރިޕޯޓެއްގަ އައްޑުއަތޮޅު ގަން ސިފަކޮށްފާވާ ގޮތުން. It's an island at the end of a coral. އެއީ މުރަކާގެ މައްޗަށް އެކުލެވޭ އަތޮޅެއްގެ އެންމެ ކޮޅުގަ އޮތް ރަށެއް. The island measures 1 mile by މީ ދޮޅުމޭލުގެ ރަށެއް. މުރަކާގެ މަތީގަ އުފެދިފާވާ މިރަށުގަ ރުކާ ކޮންމެވެސް ވަރަކަށް ގަސް ގަހާގެއްސާ ވިނަ ހެދިފަ ހުރޭ. އެރަށުގެ ނަމަކީ ގަން. Is Gan. And it's a remarkable މީ ވަރަށް ފާހަގަކޮށްލެވޭ ރަށެއް. 2000އެއްހާ މީހުން ގަމުގަ މަސައްކަތް ކުރޭ. އޭގެތެރޭގަ އިނގިރޭސިންނާ، ޕާކިސްތާނު މީހުންނާ، ސިލޯނު މީހުންނާ، ދިވެހިން ވެސް ހިމެނޭ. މި މީހުން ދިރިއުޅެނީ އަމިއްލައަށް އަޅާފާ ހުރި ގެތަކުގަ. ކައްކަނީ އަމިއްލައަށް، މަރުވިއްޔާ ވަޅުލަނީ އެރަށުގަ، ދޮވެ ހަދަނީވެސް އަމިއްލަޔަށް. އެމީހުން ގަމުގެ ފަރު ގޮއްވާވެސް ހަދާނެ. މަގުތައް ހަދަނީވެސް އަމިއްލަޔަށް. އަމިއްލަ ރޭޑިއޯއެއްވެސް އެމީހުން ހިންގި. ކްރިސްޓިއަނުންނާ މުސްލިމުން އަޅުކަން ކުރާނެ ތަންތަން ގާއިމް ކުރި. Provide their own worship, both Christian and Muslim. ފަރަންޖީންގެ ބަޔަކު އައްޑުއަތޮޅު ގަން އެއީ އެމީހުންނަށް ކިތަންމެ އަމިއްލަވަންތަ ތަނެކޭ ހީވިޔަސް، ދިވެހިންނަށް އެކަން ސިފަކުރެވުނީ އަޅުވެތިކަމެއްގެ ގޮތުގަ. ދިވެހިން ދިވެހި ފަސްގަނޑުގަ ނިކަމެތި ކުރުން ކަމުގަ. އުފަލާ ހިތްހަމަޖެހުމާއެކު އައްޑުއަތޮޅު ގަމުގަ ދިރިއުޅެމުން ދިޔަ ރައްޔިތުން ގަމުން ބޭލުމަކީ އެރަށުގެ ރައްޔިތުންގެ ހިތުގަ ނުފިލާ ޒަޚަމެއް އުފެއްދި ކަމެއް. އެބަޓިން ގަމުން އައިސްގަ ހަމަ މިރަށެ އާކޯ ދެން އެވެރިން ގަމިތިބި މީހުން މިރަށަށް އައިސްގަ އެވެރިން އަޑެއްދަރަފައި ތިބި ތަންތަނެއް މިރަށު މީހުން ބޭންޑަމުންގެ. ގޮސް އެކަމަ އެ ވަރަށް ދެރަވަރަކު ހަދަފައި ތިބި ތަންތަން. ތިބީމަ އެ ތަންތަން ކުދޭ މީހާ ވަރަށް އަވަހަށް ބަދަލު ގެނަސްގަން އެތަން މަރާމާތުކޮށްގެން ދަނޑިފަނުން ގިފިލި ހަދަފައި ހުށި. އެމެ ބެރެވަޑަ ބާފައި ހުށި ބެރެ. އެއްވަޑަ ހިށޭ ސިމެންތިން ދެން ހަމަ ހިންނަ ބެރެވަޑަ އެމެ. ދެން ދެވުމުގަ ކަންތައް އެހެ ގޭގަ ފެން ވަރާތެތި އެހެއްޔެއްނު. ދެން ބޭސެކޯ ގަމި ތިބި ދުވަސްވަރު ގިނަ މީހުން ތިބާނެ ދަނޑިފަނުން ގޭގަ އެޑަގަމެ. ދެން ރާވަގަން ތިބި މި ރާވަފައި ހިޔޮކޮށްގެން ޓިނު ޖާން ތިބި މީހުން ތިބި. ބަސް އެވްރެޖްކޮށް އެހެއް ދިވެތި ގޭގެ ކެނުން ތާ މީހުން ބޭންޑޭނެ. އެހެންވީމަ ދެން މި ރިނގަ ޚިދުމަތަށް ގޮވަންނު ރަނގަޅަށް ބަނާ ބޭން. އެ ދެން އެހެން ވޭ ހެއްތާ ގަމިލޭ ރުކާއި ގިހާއި އެތަތި އެންމެންގަ ތިބޭ ހެއްތި. މި ކޮ މިރަށަށް ވާމެއްޔެކޭ އަމިއްލަ ރުކާ އަމިއްލަ ގިހެ. ދެން އެޅަ ބަންކޭލޭ ކާލޭ ވިސެތައް ނިލިބޭ. މި ކޮ ގަމިލޭ ކޮންމެ ގެކެ ދެރިވެސް އެހެ ގިނަ ރުއް ތިބޭ، ގޮބަޅާލެ ތިބޭ، ބަންކެވު ތިބޭ. ދެން ކައްޓެލެ، އެޑަގަން ކައްޓެލެ ކާށޭ ދެން ކަހަލެ މި ބިމުގެ ގޮތުން ކަލެމަޑީގެ ގޮވާމާއެތޭ ދެ މީހުންނަކަށް ނިލިބޭ. ވީމަ އެ ދުވަސްވަރު ދެން ކަން އޮންނަ އެކަމަކީ އިނގިރޭސިންގ މަސައްކަތިގެ މީހުން އެދިނާ ޓެކްސް ހަނޑުލާފައި ދޭ ހަނޑުލެ. ދެން މަސައްކަތިގެ މީހުންނަށް ދަތިކަމެއް ނެތި ވަނޑުވެ. ދެން އަދި ހާނަވީ ތިބޭ މީހުންނަށް ކޮންމެ ސަރަކަށް ދަތިކަމަށް ހިތާ ވެންޑެނެދީ. އައްޑޫ ސިޓީ ފޭދޫ ކަރަންކާގޭ އުމުރުން 72 އަހަރުގެ މަރިޔަމް ޝަކީބާ. އެންމެ ފުރަތަމަ ކޮސްޓޭމް ކުންފުނިން ގަން މިދެންނެވި އިންފްރާސްޓްރަކްޗަރ ޑިވެލޮޕް ކުރަން މަސައްކަތް ކުރި އިރު، ފެށި އިރަކު ގަމުރު އެންމެން ބާލާން ދާ މަޑުމަޑުން މަޑުމަޑުން ބާލަމުން ބާލަމުން ގޮސް އެ ބާލާނީ މި ފޭދޫގަ ގެތަކެއް އަޅާ ދީގެ އިނގިރޭސިން. އެ އަޅާދިން ގެތަކީ އެ ޒަމާނުގެ ބޭރުން ބަލާލާފަ ބައެއް މީހުން ބުނާނެ ކަންނޭނގެ ފުދޭ ނަމަވެސް ހަމަ ހަރުގެތަކެއް ވާނެ ބަލަން. އޭރު ދެން ދިވެހިރާއްޖޭގަސް ގިނަ ރަށްތަކުން ހުންނާނެ ހަމަ ފަނުން ހިޔާ ކޮށްފަ ދެން ކާ އާދައިގެ ގޮތަކަށް ދެއްތޯ ގޭގެ ހުންނާނެ. މި ގޭގެ ބަލާލާ ހީވަނީ ފިލައިން ހަދާފަ ހުންނާނެ. ދެން ދަވާދުލާފަ ހުންނާނެ ތަންކޮޅެއް ރީއްޗަށް ފެންނާނެ. އިނގޭތޯ؟ ފޭދޫގަ މަގުތައް ވެސް ހެދިއިރު ތަންކޮޅެއް ފުޅާކޮށް ދެން އިނގިރޭސިން ކުރާ ކަމެއްގަ ދެން ރާއްޖޭގެ އެކަން އޮންނަ ގޮތާ ކުޑަ ތަފާތުވާނެ. އެހެންނޫންތޯ؟ މި ގެތައް އަޅާދީފަ. އިނގޭތޯ؟ ގެތަކެއް އަޅާދިން ގަމުގެ މީހުންނަށް. ހަމައެހެންމެ ފޭދޫ ދޫކޮށްފަ މަރަދޫގެ ދެކުނު ފަޅީގަ މި އާބާދުވި މީހުންނަށް ވެސް ހަމަ ގެތަކެއް އަޅާދިން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ކޮމިއުނިޓީއެއް އަޕްރޫޓް ކުރާ އިރު އެވަރަކުން އަދި ނުފުދޭނެ. އިނގޭތޯ؟ އެވަރަކުން އަދި ނުފުދޭނެ. ހަމައެކަނި ގެއެއް އަޅާފަ މި ދިނުމަކުން އަދި ނުފުދޭނެ. ކައިގެންތޯ ތިބީ، ކިޔަވައިގެންތޯ ތިބީ، ބޭސްކޮށްގެންތޯ ތިބީ، މި ހުރިހާ ކަމެއް ވެސް ކަށަވަރު ކޮށްދޭނެ. ނަމަވެސް ވަކިން ފޭދޫ މީހުންނަކަށް އަދި މަރަދޫ ފޭދޫ މީހުންނަކަށް ޚާއްޞަކޮށްގެން ކަމެއް ކުރިއެކޭ އަޅުގަނޑަކަށް ނުކެރޭނެ ދަންނަވާކަށް. ދިވެހި ތާރީޚް ދިރާސާ ކުރައްވާ ބޭފުޅެއް ކަމަށްވާ އިމާދް ލަތީފް. އިނގިރޭސީން އައްޑޫގަ އެމީހުންގެ ވައިގެ މަރުކަޒު ހެދުމުގެ ނުރައްކާ ދިވެހިންނަށް އެތައް ގޮތަކުން ކުރި. ދިވެހިރާއްޖެއާ ގުޅުމެއް ނެތް ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ވިލާގަނޑު ދަށަށް ދިވެހިން ވެސް ވަންނަން މަޖުބޫރު ކުރުވީ އިނގިރޭސިން. ނުސީދާ ގޮތުން ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ބަޑިތައް ދިވެހިންގެ މެޔަށް އަމާޒުވި. ޖަޕާނު މީހުންނަށް އެނގޭ ކޮންމެސް ވަރަކަށް މި އައްޑުއަތޮޅުގަ މި ތިބޭ ތިބުން. އެހެންވީމާ، އައްޑުއަތޮޅު އޮޑިފަހަރު ކޮޅުނބަށް ދާއިރު އޭގެ ތެރެއިން ޔަހުން ބަރަހައެއް ކިޔުނު އޮޑިއެއް ހިފަހައްޓާ ފައްތާލާ މީހުންތަކެއް ވެސް މަރާލި. އައްޑުއަތޮޅު ރައްޔިތުންގެ އަގު ވެސް އަދާކުރަން ޖެހިފައި އޮތީ އެހެންނޫންތޯ. މި އަދި ހަމައެހެންމެ ޖާމަނީގެ ޔޫބޯޓްތަކުން، މާނައަކީ ސަބްމެރިންތަކުން އައްޑުއަތޮޅުގެ އެތެރެވަރީގަ ތެޔޮ ބޯޓެއް އެ ދުވަސްވަރު ތެރޭގަ ފައްތާ ވެސް. އެހެން އައްޑުއަތޮޅު ހަމަލާ އަމާޒުވެފަ އޮތީ އެތެރެއާ ބޭރުން ވެސް އިނގިރޭސިން މި ތިބި ތިބުމެއްގެ ސަބަބުން. ދެން 1945ގަ މިދެންނެވި ހަނގުރާމަ ނިމުނީ. ދިވެހި ތާރީޚް ދިރާސާ ކުރައްވާ ބޭފުޅެއް ކަމަށްވާ އިމާދް ލަތީފް. އިނގިރޭސިންގެ ދިދަޔަށް ދުވަހަކުވެސް އިރެއް ނޯއްސޭނޭ ކަމަށް ގަބޫލުކުރި ބަޔަކު ދިވެހިރާއްޖޭގެ ފަސްގަނޑުގަ ވައިގެ މަރުކަޒު ގާއިމްކުރުމަކީ ދިވެހިން ރުހުނު ކަމެއް ނޫން. ޕައުންޑުގެ ދަޅަޔަށް ދިވެހިން ނުހެއްލޭނެކަން ދިވެހިން ސާބިތުކޮށްދިން. ތަރައްގީއާ ތަމައްދުންގެ ރޮނގުގަ އޭރު ދުނިޔޭގެ އެންމެ ކުރިއަރާފާވާ ގައުމުގެ ވައިގެ މަރުކަޒު ދިވެހިރާއްޖޭގެ ދެކުނުން އައްޑު އަތޮޅުގަ ގާއިމްކުރީ ވަރަށް ގިނަ ޚިދްމަތްތަކަކާއެކު. ސިއްހީ ޚިދްމަތާ ދަތުރުފަތުރާ މުވާސަލާތީ ގޮތުން ވެސް އޭރު ގަން އޮތީ ކުރިއަރާފަ. ދިވެހީންނަށް ހެޔޮއެދޭ ކަމަށް ދަޅަ ދައްކަމުން. އިނގިރޭސިންގެ ދުވަސްވަރު އޮންނަ ލޭކޭ މީހަކު އަވަހާރަނެތްވެގެ ހުރެނީ ރަށު އޮފީހެއް. ގޮސް އެ ރަށު އޮފީހަށް ނަން ނޯޓު ކުރާނެ. ނަން ނޯޓު ކޮށްގެން އެ ނޯޓު ކުރާ އުސޫލާކުން މި އެ ތަރުތީބަކުން ބަލި މީހުން ބަލާ. އެވެން ގަމަށް މީހުންނަށް ގަމަށް ގިޔޭނެ. ގަމަށް ގޮސް އެ ގަމަށް ގެއުމުގަ މި ކޮހެ ފަސޭހަންނު ވަނީ ފަލި ދޯނި. އަތިރަށް ގޮސް އެ ދޯނި ފުރާކަލެކާ ދިމާކޮށް ބަލި މީހާ ބަނޑުވަގަން ދޯނަ އަރަކަން ގަމަށް ވެނީ. ގަމަށް އެކަލެކޭ އެތާނކީ ވަރަށް ބޮޑެތި ރަޅަ ބިންދާތާ. ގިނަ ދުވަހެއް ދޯނިން ނޭރިގަން ބަލި މީހާ ތިބޭށޭ ވަރަށް ގިނަ ވެލާ އަތިރަށް. ހަދޯނެ އެތަރަ ތިބަގަން އެރަށަށް އެރެނީ. އައްޑޫ ސިޓީ ފޭދޫ ކަރަންކާގޭ އުމުރުން 72 އަހަރުގެ މަރިޔަމް ޝަކީބާ. އައްޑޫ ސިޓީ ހިތަދޫ މިނާ މިހާރު އުމުރުން 73 އަހަރުގެ އަބްދުﷲ ސައީދަކީ އޭރު ގަމުގަ އިނގިރޭސިންގެ ވަޒީފާގަ އުޅުއްވި ބޭފުޅެއް. އާންމު ގޮތެއްގަ ވަޒީފާ ދޭނީ އައްޑޫ މީހުން. އިނގޭތަ؟ ވަޒީފާ މިހާރު މިސާލަކަށް މީހުން ބޭނުންވާނެ. ދެން އެމީހުންނަށް މީހުން ބޭނުންވެއްޖެ ދިވެހިން ހޯދަން ބޭނުން ވެއްޖިއްޔާ، އަޅުގަނޑު މިދެންނެވި މޯލްޑިވިއަން އެފެއާސް އޮފީހަށް ދިޔާނެ މީހުން. އިނގޭތަ؟ އެ ބުނާތި އޮންނާނެ މިހެން މަގާމެއްގަ މަސައްކަތް ކުރާނެ ދިވެހިން ބޭނުމޭ. ދެން އެތަނުން ލިޔާނީ އަތޮޅު އޮފީހަށް. ލިޔުނީ އަތޮޅު އޮފީހުން ދެން މީހުން ސެލެކްޓް ކުރައްވާނީ އެކި ރަށްރަށުން ދެން ނިސްބަތުން އެމީހުންގެ ގެންގުޅޭ އުސޫލެއްގެ މަތިން ހޮވާފަ ފޮނުވާނީ. އެންމެ އަތޮޅު އޮފީހުން އާންމުގޮތެއްގަ ވަޒީފާއަށް މީހުން ފޮނުވާދޭ. އިނގިރޭސިން އައްޑޫގަ ތިބި ދުވަސްތަކުގެ ކަޅު ސޮފްހާތަކުގެ ތެރެއިން އެންމެ ކަޅު ސޮފްހާއަކީ ދިވެހި ސަރުކާރާ ދެކޮޅު ހަރަކާތެއް ދެކުނު ތިން އަތޮޅުގަ ހިންގުން. އައްޑު އަތޮޅު ގަން 100 އަހަރުގެ ބަދަލުގަ 30 އަހަރަށް ލިބުން އެއީ އިނގިރޭސިންނަށް އެންމެ ހިތްހަމަޖެހޭ ގޮތްކަމުގަ ނުވުމުގެ ނަތީޖާއަކީ، އައްޑޫ މީހުންނާ ދެކުނުގެ އަނެއް ތިން އަތޮޅު މީހުންނަށް އިނގިރޭސިން އިރުޝާދު ދީގެން ވަކި ދައުލަތެއްގެ ގޮތުގަ ޔުނައިޓެޑް ސުވައިދީބް އައިލެންޑްސްގެ ނަމުގަ ވަކި ދައުލަތެއް ގާއިމުކުރުމަށް ކުރެވުނު މަސައްކަތް. ދެކުނުގެ ތިން އަތޮޅުގެ ރައްޔިތުންގެ ފަސްބައި ކިލަނބުކޮށްލި މި ހަރަކާތަކީ ފަރަންޖީ ސިކުނޑިތަކަކުން އުފަންކުރުވި ހަރަކާތެއް. އެ ގަޑުބަޑެއް ނުވަތަ އެ ބަޣާވާތެއް އެ ހިންގީ ކޮންބައެއްތޯޔާ އެކަމުގެ ފަހަތުގަ ތިބި ސަބަބަކީ ކޮބައިތޯ؟ ދެން އަޅުގަނޑަށް ދެންނެވެނީ އެއީ މިލިޓަރީ ސްޓޭޖް އިމްޕޯސް ނިންމުމަށްޓަކާ އޭރު އެހެން ގޮތެއް ދިވެހި ސަރުކާރު އެކަމާ ދެކޮޅު ހަދަމުން ދިޔުމާއެކު ވަކި ގޮތެއް އެކަމުގެ ފަހަތުގަ ތިބީވެސް ކުރީގަ ތިބީވެސް ހުރިހާ މި ހިކްމަތު އަމަލީ އެ ހުރިހާ ރޯލެއް އަދާކުރާ ހަމަ އިނގިރޭސިން. ދެން ކޮންމެސް ވަރަކަށް ލޯކަލް މީހުންގެ ނަން ބޭނުން ކުރާނެ އެހެންނޫންތޯ؟ އަދި އެކަން ނިމުމަކަށް ގެނައިސް ހަމަ މީހުން. އެކަން ކުރީވެސް މަޖުބޫރީ ހާލަތެއް މެދުވެރި ކުރުވައިގެން، އެކަން ނިމުމަކަށް ގެނައިސް މަޖުބޫރީ ހާލަތެއް މެދުވެރި ކުރުވައިގެން. އެއީ ގޮތަކަސް އަޅުގަނޑު ދަންނަވާނެ ރައްޔިތުން ފެނިގެން، ރައްޔިތުންނަށް ފެނިގެން ރައްޔިތުން ބޭނުންވެގެން ގެނައި ކަންތަކެއް. އެކަމާ ދެކޮޅު މީހުން ވަރަށް ގިނަ އޭރުވެސް. އަޅުގަނޑުމެން ތާރީހުގަ ކިސަޑުވެސް ބުރައިފި. އަދި އޭގެ ސަބަބުން އައްޑުއަތޮޅުގެ މި ރައްޔިތުންނާ ދޭތެރޭގަ، އެދުގެ ރައްޔިތުންނާ ދޭތެރޭގަ ކޮންމެސް ވަރެއްގެ ސިޔާސީ ހަސަދަވެރިކަމަކާ ކަންތައްތައް ވެސް އަތުވެއްޖެ. އިނގޭތޯ؟ މިދެންނެވި ބަޣާވާތާ ގުޅިގެން. އެހެންނަމަވެސް އެކަމަކީ އަޅުގަނޑު އެތާގެ ރައްޔިތެއް ގޮތުގަ ދަންނަވާނީ އެމީހުން އިސްވެ ތިބެގެން ކުރި ކަމެއް ނޫނޭ. އޭގެ ހުރިހާ ބްލޭމް ވެސް ނަގަން ޖެހޭނީ، އެ ހުރިހާ ޒިންމާ ވެސް ނަގަން ޖެހޭނީ ހަމަ ޚުދު އިނގިރޭސިންނަށް. ދިވެހި ތާރީޚް ދިރާސާ ކުރައްވާ ބޭފުޅެއް ކަމަށްވާ އިމާދް ލަތީފް. ދިވެހި ސަރުކާރުން އިނގިރޭސީންނާ އައްޑުއަތޮޅު ގަން ހަވާލުކުރި މުއްދަތު ހަމަވުމުގެ ކުރިން، 1976 ވަނަ އަހަރުގެ މާޗް 29ގަ އިނގިރޭސިން އައްޑުއަތޮޅު ގަން ދޫކޮށް ފައިބައިގެން ދިޔައީ ވިސްނާ ބަޔަކަށް ފިލާވަޅުތަކެއް ދޫކޮށްފަ. އައްޑުއަތޮޅުގެ ހުރިހާ ރަށެއްގެ މީހުންނަށް ބޭސްފަރުވާގެ ޚިދްމަތް ލިބޭ އުސޫލެއްގެ ގޮތުން. އެހެންނަމަވެސް އެ ބޭސްފަރުވާ ދޭތެރޭގަ އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން ބޭނުން. މަދިރިއަކަށް ނޭނގޭނެ އިނގިރޭސިއެއް ދިވެއްސެއް ވަކި ކުރާކަށް. މަދިރީގެ ޒަރީއާއިން ޖެހޭ ބައްޔެއްކަމަށް ވެއްޖިއްޔާ އައްޑުއަތޮޅުގެ ރައްޔިތުން ބަލި ހާލުގަ ތިބޭކަމަށް ވެއްޖިއްޔާ އެ މަދިރި ގޮސް ހަފާނެ އިނގިރޭސިން ވެސް. އެހެންނޫންތޯ؟ އެހެންވީމަ، މި މަދިރި އާލާ ނުވާނެ ގޮތް ހެދުމާ، އަދި ބަލިމީހުންނަށް ކޮންމެސް ބޮޑެތި ބަލިމީހުންނަށް ކޮންމެސް ވަރެއްގެ ކޯޓާ ސިސްޓަމެއްގެ ތެރެއިން ކޮންމެ ދުވަހަކު ވެސް ކަނޑައެޅޭ އަދަދަކަށް އިނގިރޭސިންގެ މި ހެލްތް ސެންޓަރ ގަމުގަ ހުންނަ. ދެން ހޮސްޕިޓަލޭ ކިޔަނީ، އެހެންނަމަވެސް ހަގީގަތުގަ ހެލްތް ސެންޓަރ އޮޕަރޭޓް ވެސް ކުރޭ އެތާނގަ. އެ ކުރާނީ އިނގިރޭސި މިލިޓަރީ ޑޮކްޓަރުންނާ ނަރުހުންނާ މިސް ދެން ނަރުހުންނަށް ދެން ދިވެހިން ގެންގުޅޭނެ ކޮންމެސް ވަރަކަށް. އެމަ މިދެންނެވި ކަންތައްތައް ކުރި. އެއީ އެމީހުންގެ އަމިއްލަ ސަލާމަތާ ރައްކާތެރިކަމާ ގުޅިފަވާ ކަމަކަށް ވާތީ. އިނގޭތޯ؟ ދެން އައްޑުއަތޮޅުން ބޭރު މީހުން ތެރޭ މިސާލަކަށް ފުވައްމުލަކު މީހުން ވެސް ކޮންމެސް ވަރަކަށް ބޭސް ކުރެވޭ. އަދި ހުވަދުއަތޮޅު މީހުން ވެސް ކޮންމެސް ހަމައަކުން ކުރެވޭ އަޅުގަނޑަށް ހީވަނީ. ދެން ބައެއް ފަހަރު ރާއްޖޭގެ އުތުރު ސަރަހައްދުތަކުން ވެސް އަންނާނެ މީހުން އައިސް އައްޑުއަތޮޅު ރަށްރަށުގެ ބައެއް ގޭގޭގެ ރަޖިސްޓްރީގަ ޖެހިގެން ވެސް ބޭސްފަރުވާ ކޮށްފަ ހުންނާނެ. އެކަމަކީ މުޅި ކޮމިއުނިޓީއަށް ކަމެއް ކޮށްދިނުމަށްވުރެ ދެން އެމީހުންގެ އަމިއްލަ ސަލާމަތާ ރައްކާތެރިކަމާ ގުޅިގެން ކުރި ކަމެއް ގޮތަކަށް އަޅުގަނޑަށް ދެންނެވެން އޮތީ. ފޭދޫސް އަދި މަރަދޫފޭދޫގެސް އަދި އެހެން ރަށެއްގެސް އަޅުގަނޑަކަށް ނުފެނޭ އިނގިރޭސިން ހިންގާދިން ސްކޫލެއް، އަޅާދިން ސްކޫލެއް. އިނގޭތޯ؟ ނަރުދަމާ ނިޒާމެއް ގާއިމް ކުރި ހަމަ ވަޅު ޖަހައިގެން ފާހާނާ ކޮށްގެން ތިބީ. އިނގޭތޯ؟ ހަމަ ވަޅުފެން ބޮއި ދެން ކްލޮރިނޭޓް ކުރުން ކޮންމެސް ވަރަކަށް ދެން ނުދޭ ކެނޑުނު ފަނި ފަކްސަ އެއްޗެހިތައް މަދު ކުރުމަށް ދެން އާއްމު ސިއްހަތުގެ އެ ބާވަތުގެ ބައެއް ކުދިކުދި ބޭސިކް ކަންތައްތައް ކުރި. އެހެންނަމަވެސް ކުރީގަ ދެންނެވިހެން އެމީހުންގެ ރައްކާތެރިކަމާ ގުޅިފަވާ ކަމަކަށް ވާތީ. ދެން ތެދެއްމެ އެމީހުން ކައިރި ވަޒީފާއަށް ދިޔަ މީހުންނަށް މުސާރަ ދިން އޭރު ދިވެހި ރާއްޖޭގެ އުޖޫރައިން މަސައްކަތް ކުރުން އެހާ އެގޮތަށް ވަޒީފާއަށް ދިޔުން އެއީ އާއްމު ކަމެއް ނޫން. އަދި އެފްއެންބީ ދާއިރާގަ މިސާލަކަށް މި ހޮސްޕިޓަލިޓީ އިންޑަސްޓްރީގަ މަސައްކަތް ކުރަން ބަލާއިރު، ސާވް ކުރުން، ވެއިޓަރުން، ރޫމް ބޯއި، އެހެންތޯ؟ އެއީ މިޒަމާނުގަ އެ ކަންކުރާ އުސޫލެއް ނޫންނަމަވެސް، ބޭރު ބަޔަކަށް އިނގިރޭސިންގެ ވިލާތު މީހުންނަށް މި ކެއުން ބުއިމާ ނިދުމާ މިކަންތައް ހުންނާނެ ވަކި ތަރުތީބެއް ކަމަށް ވާތީ، އެމީހުންނަށް ޚިދްމަތްކޮށްދޭން ތިބޭ މީހުންނަށް ކޮންމެސް އާޖުފާޖަށް ވައްޓަފާޅި ދަސްވުމުގެ ކަންތައް އިންނާނެ. އެސް ދެން ފަންނީ ކަމަށްވެއްޖާ ފަންނީ ކޮމިއުނިކޭޝަން ސެޓު ގެންގުޅޭނެ ގޮތް، މި ލޯންޗް ފަހަރު ދުއްވާނެ ގޮތް، މިހެން ގޮސް އާއްމުކޮށް ދިވެހިންގެ ތެރޭގަ އޭރު އާއްމުވެފަ ނެތް ބައެއް ކަހަލަ ހުނަރުތައް، ފަންނުތައް ކަށް މީހުން އަނެކެތި. ދެން އެ ދުވަސްކޮޅަކީ ދިވެހިރާއްޖެ ޓޫރިޒަމް ވެސް ތައާރަފްވެގެން އައި ދުވަސްކޮޅު. އިނގޭތޯ؟ އިއްތިފާގުން. އެ ތައާރަފްވެގެން އައިއިރު، ޔޫރަޕްގެ ކެއްކުން ކައްކަން ނުވަތަ ޔޫރަޕްގެ ކެއްކުމުގެ ރަހަ އެނގޭ، ސާވް ކުރާނެ އެގޮތް ކިޔަން އެނގޭނެ. އަދި އެބަހުން ވާހަކަ ދައްކަން އެނގޭ މާ ގިނަ ބަޔަކު. އެ ބަޔަކަށް ތިބި ކިރިޔާވެސް ޓްރޭން ބަޔަކަށް ތިބި، އެ ޓްރޭން ބަޔެކޭ ބުނެ ވެސް ކާރިކުރާ ބަޔަކަށް ތިބި ދެން އިނގިރޭސިން ކާރިކުރުނު މީހުން. އެހެންވީމަ، 70އަކަށް އަހަރުތަކުގެ މެދު ތެރޭގަ މި ދެން އިނގިރޭސި ފައިބައިގެން ދިޔައިމަ މުވައްޒަފުންތައް، ކޮންމެސް ވަރަކަށް މި ހުނަރު ތިބި މީހުން މިކޮޅަށް އިލެކްޓްރިޝަނުންނަށް، އިންޖިނޭރުންނަށް، ޑްރައިވަރުންނަށް، ހޮސްޕިޓަލްގެ އެސިސްޓެންޓުންނަށް، ދެން އެކަހަލަ ވަރަށް ގިނަ ދާއިރާގަ ތިބޭނެ ދެއްތޯ މި ތަމްރީނު ވެފަ. އެކަހަލަ މީހުން މާލެ އައިސް މި ވަޒީފާތައް އަދާކުރި. އަދި އެ އިޤްތިޞާދީ ގޮތުން ވަރަށް ބޮޑު ތަދުމަޑުކަމެއް އައީ. އަތޮޅު އެހެންނުތޯ ވާނީ؟ ކުރީގެ މި ތިބި ގާތްގަނޑަކަށް 20އަކަށް އަހަރު މި ތިބި ވަކި ގޮތަކަށް ބައްޓަންވެގެން ތިއްބާ. މި އެ ދަތިކަމުގެ ތެރޭގަ ދެން އެ ކުރީގެ އައްޑުއަތޮޅަކީ މަސްވެރިކަމާ ދަނޑުވެރިކަމުގެ އަތޮޅެއް. މި އިނގިރޭސިން މި ތިބުމާ ގުޅިގެން އެކަންތައް ވެސް އޮތީ ވަޅުޖެހިފަ. އެންމެން މި ދަނީ އިނގިރޭސިން ކައިރި މަސައްކަތު އެހެންނުތޯ ފިރިހެން ފިރިހެން. އެހެންވީމަ މި މަސްވެރިކަމާ މި ދަނޑުވެރިކަމަށް ވަޅުޖެހުމުގެ ނަތީޖާއެއް ގޮތުން އިނގިރޭސިން ކުއްލިއަކަށް ފައިބައިގެން ދިޔައިމަ ހަގީގަތުގަވެސް އައްޑުއަތޮޅު ރައްޔިތުންނަށް ކުރިމަތިވީ ވަރަށް ވަރަށް ބޮޑު ތަދުމަޑުކަމެއް. އެ ތަދުމަޑުކަމާ ގުޅިގެން ވަރަށް ގިނަ މީހުން މާލެއަށް ހިޖުރަ ކުރި. ދެން އެ ބޮޑަށް ހިޖުރަ ކުރީ ވެސް އެ ރިސޯޓްތަކުން ވަޒީފާ ލިބުނު އެމީހުންގެ އާއިލާތަކާ އެކީގަ. ދެން އެނޫން މީހުން ރަށުގަ މަންދަރިން ބައިތިއްބާފަ ވަޒީފާއަށް މާލެ އައިސް ދެން ހަމަ އަނބިދަރިންނާ ދުރުގަ 1 އަހަރު 2 އަހަރު އެކަހަލަ ގޮތަކަށް ދެން މިދަމު އިޖްތިމާޢީ ގޮތުން އަޅުގަނޑަށް ކަންނޭނގެ އެ ވޭން ސިފަކޮށްދޭނެ ގޮތެއް ވެސް. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ބަލާކަށް ވެއްޖެ އަޅުގަނޑުމެންނަކީ މި ހަމަ ކުޑަ ކުދިން މަންމަޔާ ބައްޕަޔާ ވަކި މިދަނީ ބައްޕަ ވަޒީފާ އަދާކުރަން މާލެ ސަރަހައްދަށް މަންމަމެންނާ އެކު ގޭގަ. އިނގޭތޯ؟ އެހެންވީމަ އެ ސްޓޭޖް އަޅުގަނޑުމެންނަށް ފީލް ކުރެވުނު ދަތިކަން، އެއްޗެހި ތަކެތި ނުލިބޭކަން، އެކަންތައް. އެހެންވީމަ އަޅުގަނޑަށް ނުދެންނެވޭނެ އިނގިރޭސިން ގަމުގަ ތިބުމުގެ ސަބަބުން ވަގުތީ ފައިދާއެއް މާލީ ގޮތުން ލިބުނު ކަމުގަ ވެސް. އޯވަރޯލްކޮށް އައްޑުއަތޮޅުގެ ތަރައްގީއަށްޓަކައި އެމީހުން ކޮށްދޭ މަސައްކަތެއް ވެސް ނެތުމާ އެކީގަ، އިނގިރޭސިން ގަމުގަ އެތި ތިބުމުގެ ސަބަބުން ޖުމްލަ ގޮތެއްގަ އައްޑުއަތޮޅާ ދިވެހިރާއްޖެއަށް ނިސްބަތް ކުރާކަށް ވެއްޖިއްޔާމު އަޅުގަނޑަށް ފެންނަނީ މައިގަނޑު ގޮތަކަށް ޑިސެޑްވާންޓޭޖުތަކެއް. އިނގިރޭސީންގެ ނުފޫޒުގަ މި ކުޑަކުޑަ ދިވެހިރާއްޖެ ވެސް 78 އަހަރަށް ބަނދެވިގެން ދިޔަ. އިނގިރޭސީންގެ ހިމާޔަތުން މިނިވަންވުމަށް ދިވެހިން ކުރަމުން އައި މަސައްކަތުގެ ސަބަބުން ދިވެހިންނަށް މިނިވަންކަން ދޭން އިނގިރޭސި ދައުލަތުން އެއްބަސްވި. އޭގެ ފަހުން އޮތީ މިނިވަންކަން ދިނުމާ، އޭގެ ފަހުން ބައެއް ކަންކަން ހިނގާނޭ ގޮތާމެދު އެއްބަސްވުން. މިފަދަ ކަންކަމުގެ މައްޗަށް އެކުލެވޭ އެއްބަސްވުމުގެ ދެލިކޮޕީއެއް ދިވެހި ސަރުކާރުގެ އެދުމުގެ މަތިން ތައްޔާރުކުރީ އިނގިރޭސި ސަރުކާރުން. ވަޒީރުލް އަޢުޡަމް އިބްރާހިމް ނާޞިރުގެ ލަފާފުޅާ އެއްގޮތަށް، މި ދެލިކޮޕީއާ މެދު ދެފަރާތުން ވާހަކަ ދެއްކީ ސިލޯނުގަ. ދިވެހި ސަރުކާރުގެ ފަރާތުން މި ވާހަކަތަކުގައި ބައިވެރިވެވަޑައިގެންނެވީ އޭރު ސިލޯނުގައި ހުންނެވި ދިވެހި ސަފީރު ޢަބްދުއްސައްތާރު މޫސާ ދީދީ. ދިވެހި ސަރުކާރުން ހުށަހެޅި އެގްރިމެންޓުގެ ދެލިކޮޕީއާ މެދު ވާހަކަ ދައްކާ ދެފަރާތުން އެއްބަސްވެފާ ވަނިކޮށް، ވަޒީރުލް އަޢުޡަމާ ކީރިތި މަހާރަދުން ބޭސްކޮޅަކަށް ސިލޯނަށް ވަޑައިގެންނެވި. މިނިވަންކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރާނެ ތާރީޚަކީ 26 ޖުލައި 1965 ކަމުގަ ހަމަޖައްސަވާ އެ ތާރީޚުގަ ސޮއިކުރެވުނު. The United Government confirmed their recognition of the state of the Maldive Islands as a sovereign and fully independent state, possessing all the rights to have direct relations politically and otherwise with all the countries and international organizations. ބޭނުމީ އަދު ޕޯޗުގީޒުން ބަލިކުރަން ލީވިންނަތެއް. ބޭނުގާ ގަދަފަދަ ހޮޅިން ފައްސާލަދިން މޮޅު ހިކުމަތެއް. މޫނުގާ އިނގިރޭސި ބައިގަނޑު ބޭރުކޮށްދިން ހިންމަތެއް. ބޭނުމެއް ނޫން ނޭވާ މަގޭ އަޅުވެތިކަމުން. މަސްކަނޑުގާ ހުދު ފޮނު އުފެދެންޏާ މިނިވަންކަމުގާ ކުރިއަށްދާނަން. ދިވެހި ސަރުކާރާ އިނގިރޭސި ސަރުކާރާ ދެމެދުގަ މިނިވަންކަމުގެ އެގްރިމެންޓުގަ ސޮއިކޮށް ނިމި، އިނގިރޭސީންގެ އެންމެ ފަހު މީހާ 1976 ވަނަ އަހަރުގެ މާޗު މަހުން 29 ވަނަ ދުވަހު އައްޑު އަތޮޅު ގަން ދޫކޮށް، ދިވެހިރާއްޖެވެސް ދޫކޮށް ފުރައިގެން ދިޔަ. ލާހިކެއް ނޫން ޣައިރު ދީނުގެ އޮށް މިތާ އިންދާކަށެއް. ހޭ ހުރިއްޔާ ދިވެހި ގޮތްތައް މި ބިމަކުން ފިލުވާކަށެއް. ރޫޙަކުން ޙުއްބުލް ވަޠަން ސިފަ މުޅިން ނައްތާކަށެއް. ރަޙުމަތާ އެކު މި ގޮތުގަ ކުރިއަށް ހިނގާ މިނިވަންކަމުން. މަސްކަނޑުގަ ހުދު ފޮނު އުފެދެން. މިނިވަންދުވަހުގެ މުނާސަބަތުގަ މިގެނެސްދިން ޕްރޮގްރާމް ތައްޔާރުކޮށް ތިޔަ އަޑުއެހުންތަކަށް މި ހުށަހަޅާދިނީ އަޅުގަނޑު އަލީ ރާޒީ. މި ޕްރޮގްރާމަށް މައުލޫމާތު ދެއްވާފަވަނީ ދިވެހި ތާރީޚު ދިރާސާ ކުރައްވާ ބޭފުޅެއް ކަމަށްވާ އިމާދު ލަތީފް، އަދި އައްޑުއަތޮޅުގެ އެ ޒަމާން ދެކެވަޑައިގެން ތިއްބެވި ބޭފުޅުން ކަމުގައިވާ އަލްފާޟިލާ މަރިޔަމް ޝަކީބާ އަދި އަލްފާޟިލް ޢަބްދުﷲ ސަޢީދު. ޕްރޮގްރާމްގައި އަޅުގަނޑުގެ އިތުރުން ބައިވެރިވީ ޙަލީމަތު މޫސާ، ޢަބްދުﷲ މުޢާޒް އަދި ޙަސަން ޙަލީމް. ދިވެހިރާއްޖޭގެ އަޑުގެ އެހުންތެރިންނަށް މިނިވަންދުވަހުގެ ތަހުނިޔާ އަރިސްކުރަމުން އަޅުގަނޑު ރާޒީ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް. އަންނަ ޖީލާ ގަރުނު ވެސް ކުރަމުން ނަޖާ އަޅުވެތިކަމުން. މަސްކަނޑުގަ ހުދު ފޮނު އުފެދެންޏާ މިނިވަންކަމުގަ ކުރިއަށްދާނަން. ގަސްގަހުގަ ފެހި ފެން ހުންނަންޏާ މިނިވަންކަމުގަ ސާބިތުވާ.